고요한 공간에 울리는 지혜의 목소리, 보이지 않는 운명의 실타래를 풀어내는 시간입니다. 오늘 우리는 한 사람의 삶에 얽힌 비밀과 미래의 방향을 신의 눈을 통해 들여다보는 영적인 여정을 떠나보고자 합니다. 이야기에 귀를 기울이시기 전 잠시 시간을 내어 구독과 알림 설정을 통해 저희와 영적인 연결을 이어주시길 바랍니다. 여러분의 작은 손길 하나하나가 더 많은 분들에게 지혜의 빛을 나누는 선한 영향력이 되며 그 선한 마음이 여러분의 삶의 축복으로 되돌아오기를 진심으로 기도합니다. 이제 한 사람의 사주 위에 신의 목소리를 청하는 황해도 만신의 영적인 통찰을 따라가 보겠습니다. 고요한 정적이 흐르고 이내 신을 부르는 나지막한 목소리가 공간을 채웁니다. 구천을 떠도는 영혼이시여 본산 본향의 문을 활짝 열고 이 자리에 오셨나이다. 한 사람의 인생을 굽어 살피니 참으로 모진 세월을 살아온 이의 모습이 뚜렷하게 보입니다. 수많은 죽을 고비를 넘기고 험난한 파도를 헤치며 여기까지 온 것이 분명합니다. 그 삶의 여정은 실로 눈물겹고 처절했을 것입니다. 하지만 그 모진 세월은 이 사람에게 강철 같은 고집을 심어주었습니다. 이 고집은 때로 불가능을 가능케 하는 원동력이었으나 동시에 주변 사람들과의 관계에 깊은 골을 만드는 날카로운 칼날이 되기도 했습니다. 그로 인해 이 사람의 주변에는 좋아하는 사람과 싫어하는 사람이 극명하게 갈리는 운명을 타고났습니다. 이 사람의 성향은 자신이 옳다고 믿는 길, 가야만 한다고 생각하는 길이라면 수단과 방법을 가리지 않고 나아가는 것입니다. 그 길이 법의 테두리를 넘어서는 일이라 할지라도 자신의 뜻을 관철하기 위해서라면 모든 것을 감수하는 강력한 의지의 소유자입니다. 어찌 보면 바로 그 맹렬함이 지금의 성공을 이끌어온 원동력이었을 것입니다. 성공의 문턱을 넘어본 경험도 분명히 있습니다. 그러나 지금 그의 운세를 들여다보니 온통 구설과 관제의 먹구름이 짙게 드리워져 있습니다. 관제의 바람은 이미 수년 전부터 불어오기 시작하여 지금까지도 그를 괴롭히고 있습니다. 수많은 법적 다툼과 송사에 얽혀 있으나 그 어느 것 하나 명쾌하게 해결된 것이 없습니다. 마치 눈을 가리고 아웅하는 식으로 임시방편으로 덮어두었을 뿐 문제의 근원은 여전히 살아 꿈틀대고 있습니다. 어쩌면 그 임시방편조차도 이 사람의 영향력이나 보이지 않는 힘이 작용했기에 가능했을지 모릅니다. 그렇기에 끝나지 않은 관제는 앞으로도 오랫동안 그의 발목을 잡는 족쇄가 될 것입니다. 지금 잠시 멈춘 것처럼 보일 뿐 이 싸움은 길고도 험난할 것입니다. 올 한 해의 운기는 삼재의 영향까지 더해져 더욱 위태롭습니다. 설령 삼재가 아니더라도 올해의 운세 자체가 그리 밝지 않습니다. 살아오면서 너무나 많은 적을 만들었습니다. 내 편과 적을 가려내는 지혜가 필요한 시점이지만 안타깝게도 지금은 든든했던 내 편마저 등을 돌려 적으로 변하는 형국입니다. 이로 인해 그가 딛고 서 있는 땅, 그의 입지가 점점 좁아지는 모습이 선명하게 보입니다. 물론 이 사람은 매우 영리하고 비상한 두뇌를 가졌습니다. 적마저도 내 편으로 만들 수 있는 뛰어난 언변과 수완을 지니고 있습니다. 그러나 그 뛰어난 능력은 동시에 끝없는 구설과 시끄러운 잡음을 만들어냅니다. 그의 주위는 단 하루도 조용할 날이 없습니다. 늘 산란하고 시끄러운 문제들이 끊이지 않으며 역설적이게도 그 상황을 만드는 것 또한 자기 자신입니다. 결국 모든 문제의 시작은 사람에게서 비롯됩니다. 자신의 뜻을 관철시키는 과정에서 수많은 사람들이 희생하고 피해를 입었습니다. 그 결과 소중한 사람들을 많이 잃었고 지금도 관계가 멀어진 이들이 부지기수입니다. 사람을 자신의 수단으로 여기고 마음대로 부리려 했던 과거의 행동들이 쌓여 주위에는 원망의 목소리가 가득합니다.
이러한 마찰은 비단 오래만의 일이 아니라 그의 팔자에 새겨진 지울 수 없는 무늬와도 같습니다. 관운을 타고났지만 그것을 잘못 쓰면 평생 관제를 안고 살아야 하는 숙명. 그는 스스로 그 시끄러운 소용돌이를 만들어내고 있는 것입니다. 최근 이 사람이 새로운 도전을 꿈꾸고 새로운 일을 벌이려 하는 기운이 느껴집니다. 품은 뜻은 크고 하고자 하는 의욕도 넘쳐납니다. 하지만 과연 그 도전이 좋은 결실을 맺을 수 있을까요? 안타깝게도 운세가 좋다는 소리는 나오지 않습니다. 가장 큰 문제는 다른 사람의 말을 듣지 않는다는 것입니다. 주변의 조언에 귀를 기울이고 함께 문제를 풀어가야 하지만 결국은 자기 생각대로 모든 것을 밀어붙이는 성격이 발목을 잡을 것입니다. 무당이 하지 말라 한들 멈출 사람이 아닙니다. 끝까지 자신의 길을 갈 것입니다. 그러나 기억해야 할 것이 있습니다. 과거에 만들어낸 문제들, 그 잡음들을 해결하지 않고 새로운 일을 시작한다면 그 문제는 새로운 터전에서도 똑같이 반복될 것입니다. 묵은 짐을 짊어진 채 새로운 길을 떠날 수는 없습니다. 모든 문제의 해결은 자기 자신을 먼저 돌아보는 것에서 시작되어야 합니다. 과연 그는 남의 말을 듣는 척이라도 할까요? 그토록 강한 고집을 꺾을 수 있을까요? 더 깊은 곳을 들여다보니 이 사람에게는 조상의 그림자가 무겁게 드리워져 있습니다. 특히 삼재의 시기에는 조상의 영향력이 강하게 미칩니다. 삼재는 8가지 재난이 닥치는 시기이기도 하지만 보이지 않는 조상의 바람이 거세게 부는 때이기도 합니다. 그의 집안에는 젊은 나이에 한을 품고 돌아가신 분들이 분명히 있으며 그 한이 풀리지 않은 채 후손의 길을 가로막고 있습니다. 또한 2에서 3년 전쯤 조상의 묘소에 문제가 생긴 것이 보입니다. 비석이든 무덤의 돌이든 산소에 탈이 난 흔적이 역력합니다. 그 이후로 이 사람의 운기가 급격히 막히기 시작했습니다. 해원되지 못한 형제나 동기들의 영혼 또한 그의 주변을 맴돌고 있습니다. 이렇게 풀리지 않은 조상의 한은 보이지 않는 족쇄가 되어 그가 나아가는 길마다 발목을 잡고 넘어뜨립니다. 사람과의 마찰, 끊이지 않는 구설 또한 이 조상의 문제와 깊이 연관되어 있습니다. 건강 또한 장담할 수 없습니다. 위장병이나 암과 같은 큰 병을 조심해야 하며 각별한 신경을 써야 할 것입니다. 저희가 무턱대고 굿을 권하지는 않습니다. 하지만 이분만큼은 더 나은 삶을 원한다면 얽히고 설킨 조상의 한을 풀어주고 넘어가시기를 간절히 권합니다. 그래야만 막혀있는 운의 물꼬가 조금이나마 트일 것입니다. 그렇지 않으면 야심차게 시작한 모든 일들이 중간에 멈춰서고 끝맺음을 보지 못하는 비운을 맞이할 수도 있습니다. 좋은 운이란 무엇일까요? 때로는 위험을 피하고 조심해서 넘어가는 것 자체가 가장 좋은 운일 수 있습니다. 세상의 이름은 알렸을지 모르나 그 이름의 무게는 실로 거대하고 무겁습니다. 자신의 자리를 지키고 싶다면 가장 먼저 주변 사람들을 돌아보아야 합니다. 그리고 그 이전에 자기 자신부터 성찰해야 합니다. 욕심은 끝이 없고 일에 대한 열망도 하늘을 찌릅니다. 하지만 이제는 혼자 가는 길이 아니라 함께 가는 길을 배워야 합니다. 주위 사람들의 말에 귀를 기울이고 그들과 함께 문제를 해결해 나갈 때 비로소 닫혔던 운의 문이 열릴 것입니다. 안타깝게도 내년의 운세 또한 좋다고 나오지는 않습니다. 결국 모든 것의 해답은 하나로 귀결됩니다. 꼬여버린 인간관계라는 실타래를 먼저 풀어야 합니다. 지금까지 주변 사람들의 도움으로 수많은 위기를 넘겨왔습니다. 그렇다면 그들에게 받은 은혜를 갚는 것이 마땅한 도리입니다. 독불장군처럼 홀로 설 수 있는 인생은 없습니다. 사람으로 인해 흥했으니
사람으로 인해 닥쳐온 위기 또한 사람을 통해 풀어야 합니다. 그 오만과 고집을 내려놓을 때 비로소 새로운 길이 보일 것입니다. 지금은 인생의 중요한 변곡점이자 위기의 시기입니다. 내년은 삼재가 머무는 눌삼재여 그 후년은 떠나가는 날삼재입니다. 이 위태로운 시기를 어떻게 넘기느냐에 따라 앞으로의 인생이 결정될 것입니다. 조심해야 할 것을 조심하고 풀어야 할 것을 풀고 넘어간다면 험난한 파도 속에서도 70%의 승산은 얻고 가는 것 아니겠습니까? 좋은 일은 가만히 있어도 찾아오기 마련입니다. 그러나 굳은 일은 미리 알고 대비해야만 피해갈 수 있는 법입니다. 부디 이 지혜의 목소리가 닿아 어둠 속에서 한 줄기 빛을 발견하시기를